อุ้ย งามเลยจ้ะ ส่วนว่าสิไปตามเห็ดปวกภูบ้านน้องเมฆก็บ่พ้อเนาะสร้างเนาะ แม่นแล้วครับ ได้แต่เห็ดกอจ้ะ ขึ้นมาภูพะลานสูงคือเก่า ไปได้บ่ เอาครับผม ขี่รถมาเจอข้างทางเลยสาวฝนครับ เห็ดหยังสาวฝน เห็ดกอใหญ่ มาลุ้นมาตามเบิ่งเด้อครับผม นี่สิมีจักดอก เอ๊ะ มันห่มอยู่จ้ะพี่น้องจ้ะ เดี๋ยวกลับไปนี่สิไปตามภูพะลานสูงอยู่บ่ อาจสิได้ไปอยู่จ้ะ มา ปาด พี่ พี่ ห่มเดียว ยัง แต่ว่าห่มนี่สองดอกจ้ะ นี่ อ้าว สาวฝนพ้อฮอดละโงกจ้ะ อุ้ย สร้างเอารถไปจอดหน้าผู้เดียว นี่จ้ะ สวัสดีจ้า สวัสดีในวันที่ 2 พฤศจิกายน 67 จ้ะ วันนี้สาวฝนพาพี่พาน้องมาซอมเห็ดทางบ้านน้องเมฆก่อนเนาะจ้ะ มาลุ้นมาชมกันว่าสิได้สิหมานเห็ดหยังจ้ะ ว่าสิมาตามเห็ดปวกล่ะจ้ะ ไปกันเลยจ้า เอาครับผม ขี่รถมาเจอข้างทางเลยสาวฝนครับ เห็ดหยังสาวฝน เห็ดกอใหญ่ มาลุ้นมาตามเบิ่งเด้อครับผม นี่สิมีจักดอก เอ๊ะ มันห่มอยู่จ้ะพี่น้องจ้ะ เดี๋ยวสิพาย่างนำสาวฝนไปเลยเด้อครับผม ดอกหน่อยเป็นหลายแห่งที่ง่ายของมอง ก็อยู่บ้านน้องเมฆเด้อจ้ะมื้อนี้ มาตามมาซอมป่าบ้านน้องเมฆเบิ่งครับมื้อนี้ จ้ะ ว่าป่าใดโซนใดสิออก เดี๋ยวสิเว้าสู่พี่น้องฟังเด้อครับ ว่าไม้ใดพอได้เก็บเนาะสาวฝนเนาะ จ้ะ เดี๋ยวกลับไปนี่สิไปตามภูพะลานสูงอยู่บ่ อาจสิได้ไปอยู่จ้ะ มา ขึ้นมาสิ เห็ดกอห่มนี่คือคักเลย โอ้โห ปาด พี่ พี่ ห่มเดียว ยังอีกจ้ะ เบิ่งกันจ้ะ เห็ดกอห่มเดียว ก็ออกคักแท้ น้ำจ้ะ เฮ้ยจ้ะ เอา ไปกู ฮะ เฮ้ย คือได้ห่มเดียวเจ้า ห่มเดียว คักคือแน่แท้ โอ้ หางเขียวจ้ะ ต้นข้าวน้อย อุ้ย เห็ดเผิ้งเลือดจ้ะ กอใหญ่จ้ะ เห็ดกอใหญ่จ้ะ อ้าว สาวฝนพ้อฮอดละโงกจ้ะ อุ้ย สร้างเอารถไปจอดหน้าผู้เดียว นี่จ้ะ แต่ว่ามันมีสองดอกจ้ะ นี่ จ้า เห็ดกอใหญ่ หนึ่งดอก ดอก โอ้ย ดอก ใส่นอกกันจ้ะ ดอกแบบนี้ โอ้ย เกือบขึ้นบ่ได้เด้เนาะนี่เนาะ เอ้า โบราณสุดนี่จ้ะ โอ้ย พอกันแล้วจ้ะ โบราณสูงจ้า มาจากหนองเม็กแล้วจ้ะ อันนี้ก่อนจ้ะ อุ้ย งามเลยจ้ะ เพิ่นว่าสิไปตามเห็ดปวกภูบ้านหนองเม็กก็บ่พ้อเนาะซ่างเนาะ แม่นแล้วครับ ได้แต่เห็ดกอจ้ะ ขึ้นมาภูพระลานสูงคือเก่า อุ้ย ดอกใหญ่แฮง ไปเบิ่งจ้ะ ไปได้บ่ซ่างก่อน เดี๋ยว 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 ออกซ้ายเลยครับ มาจ้ะ มา โอ้ย ดอกใหญ่แฮงเนาะ แม่น บานแข็งพอดีเลย ฝนบ่ถืกเพิ่น แม่นจ้ะ ดอกนึงจ้ะ แดงเลยจ้ะ นี่ครับ หมู่เดียว หมู่เดียวจ้ะ พอแกงเลยครับผม จ้า สาวฝนขึ้นมาภูพระลานสูงก็ได้หมู่หนึ่งจ้ะพี่น้อง ไข้ขึ้นอีกแล้วจ้ะ รอบบ่าย บ่ได้หาเห็ดต่อเนาะจ้ะ มื้อนี้ก็อาจสิเป็นคลิปสั้นๆ เด้อจ้ะ บ่ได้ขึ้นแต่ไข้เด้อครับ เห็ดก็บ่ค่อยขึ้นครับ เห็ดก็บ่ค่อยเห็นเนาะ หม่องเก็บก็ได้เห็นอีกหมู่เดียวจ้ะพี่น้อง โอ้ย สาวฝนเป็นโดนแฮงรอบนี้จ้ะ ถ้าลุ้นถ้าชมนำกันอีกว่าสิมีเห็ดหยังเกิดแหน่จ้ะ เพราะเห็ดก็เริ่มวาย เห็ดปวกก็วายไปแล้วเนาะ บ้านหนองเม็กก็วายจ้ะ เห็ดกอใหญ่ขึ้นมาแทนที่ก็เริ่มสิไคแหน่นี่เนาะ เห็ดกอใหญ่เนาะ ถ้าทันพี่น้องเพิ่นก็ได้หลายอยู่จ้ะ ออกเป็นบางห้องบางส่วนเด้อครับ บรรยากาศลงภูจ้ะ ทางขึ้นภูพระลานสูง ทางลงหมู่บ้านได้จ้ะวะ น่าจะรวยจ้า ธรรมชาติ เอ้ย ต้นไม้ยังเขียวอยู่จ้ะ เพราะว่าฝนตกดีเนาะ ปกติหน้าเก็บเห็ดบดนี่ อู้ เก็บไปเก็บมานี่ใบไม้หล่นเบิด นี่ไปเลาะหาขอน อู้ หย่นจนว่าจ้ะ ถ้าลุ้นเห็ดน้ำหมอกจ้ะพี่น้อง จ้า ไปสรุปยอดเห็ดอยู่บ้านกันเลยจ้า สองไม้เฮาสิได้พออยู่พอกินบ่จ้า จ้า สาวฝนมาฮอดบ้านแล้วจ้ะ มาเบิ่งเห็ดสองไม้เฮา ได้เกือบเต็มตาใหญ่อยู่จ้ะพี่น้อง เคิ่งกะตาใหญ่ มาภูพระลานสูงก็หมานเห็ดปวกอยู่จ้ะ แต่ว่าใช้เวลาหาบ่ถึง 30 นาทีจ้ะพี่น้อง สาวฝนไข้ขึ้นแล้วจ้ะ ยามเช้าเฮาก็ไปบ้านน้องเมฆไปตามหาเห็ดปวก แต่บ่หมาน ไปพ้อ ไปตามมาเห็ดกอฮ่มหนึ่ง เกือบ 20 ดอกจ้ะพี่น้อง ถือว่าหมานสุดยอดอยู่เนาะจ้ะ นี่มื้อนี้ก็ได้อยู่ได้กินอยู่จ้า จ้า ชื่นชอบคลิปนี้ขอฝากกดไลค์กดแชร์กดติดตามชีวิตเห็ดด้วยเด้อจ้า กดกระดิ่งแจ้งเตือนไว้นำจ้า ถ้าลุ้นในคลิปต่อไป ว่าสาวฝนสิได้สิหมานเห็ดหยังอีกจ้า สำหรับคลิปนี้ขอจบคลิปเพียงส่ำนี้ละจ้า สวัสดีจ้า